Ini program yang apa nanti ni last macam ni program mengai. Ini yang apa yang ada deh program lah. Dewasa. మంజరి మాయమ్మ పేరు తలవనోళ్ళు లేరు మేస్తిరి కళాకారుల ఫ్యామిలీ మరి నే గచ్చ కలిగి నిద్రపోదు నిండు రాత్రి కుర్చీని మాట్లాడండి రాములా రాములా నన్ను చేసింది రాములా రాములా నా పానం తీసింది రాములా Ini boleh apa? Boleh. Ini satu. Boleh apa?